냉동 요리 자주 드신다면 다이소 2가지 추천템을 써보세요. 전자레인지 인생이 편해집니다. 전자레인지 접시인데 손잡이가 하나도 뜨겁지 않습니다. 같이 사용하는 뚜껑도 추천드리는데요. 20cm 세트로 추천합니다. 18cm, 26cm는 약간 애매해요. 전자레인지 접시는 국산이고 식세기도 가능합니다. BPA 프리 재질이고 5번 플라스틱이라 안전합니다. 접시 바닥에는 돌기가 있어 음식이 안 붙어요. 미리 소분해둔 코스트코 피자, 소스 닭가슴살 데워줄 때 정말 용이합니다. 못생기게 얼어도 뚜껑이 높아서 커버가 가능합니다. 전자레인지 크기에도 딱이에요. 데워준 후에도 뚜껑과 접시는 모두 뜨겁지 않습니다. 뚜껑에 구멍이 있어 수증기 배출도 됩니다. 데워준 피자도 전혀 눌러붙지 않습니다. 닭가슴살 소스도 마찬가지입니다.